เงิน 238 ล้านกีบ บ่แม่นเงินน้อยๆ เด้ครับ เงินที่เจ๊น้อมลาวเปิดรับบริจาค แล้วก็มีหลายๆ ฝ่ายซอยกันโอนมา ประชาชนคนลาวซอยกันโอนเข้ามา ได้ 238 ล้านกีบนี่ ถือว่าหลายคัก แล้วลาวก็เอาไปนำไปมอบให้สองครอบครัวที่สามีติดอยู่ในถ้ำ คือพอได้ไปบรรเทาทุกข์สองครอบครัวนี่เนาะ พอให้เพิ่นได้ซื้ออยู่ซื้อกิน เลี้ยงลูกเลี้ยงเต้า เลี้ยงพ่อเลี้ยงแม่ก่อน เป็นปรากฏการณ์ที่น่าชื่นชมที่สุด ผมในฐานะคนไทยคนหนึ่ง ขอชื่นชมปรากฏการณ์นี้คัก เห็นแล้วก็อิ่มอกอิ่มใจ ชื่นอกชื่นใจ เจ๊น้อมลาวก็เก่งเนาะครับเนาะ ลาวเฮ็ดได้ ผมได้เว้าไว้หลายคลิป เว้าไว้ทุกคลิปแล้วครับว่าผมชื่นชม แล้วก็นับถือหัวใจลาวคัก คลิปที่แล้วก็ได้เว้าไว้ คลิปนี้ก็สิคือเก่าครับ สิฝากพี่ฝากน้อง แฟนคลับเทิงไทยเทิงลาว แชร์คลิปนี้ส่งออกไปบอกลาวแหน่ว่ามีอ้ายชายผู้หนึ่งถ่าอยู่เมืองอุดร ถ่าเลี้ยงข้าวลาวอยู่เด้อ คันเจ้ามาเมืองอุดรน่ะทักหาอ้าย อ้ายสิเลี้ยงข้าวเจ้าเด้อ สบายดี